ตก ย่างเบ็ดได้กับพ่อใหญ่รุ่นแม่ตู้เขาไปคั่วในบ้าน นี่ คั่วล้างน้ำเกลือมาอย่างดีแล้วเด้พ่อใหญ่รุ่น ได้กระต่ายยังบ่รู้มานั่งเลยนะพี่น้อง ตีนไก่จ้ะ โอ้ ปลาท่าไก่ ขาไก่ขาอย่างเงี้ยเด้อพี่น้องเด้อ โคโลเจเลครับพี่น้อง ท่านเห็นห่วงอยู่ประตู จังได้กระแตกคอใหญ่แท้ๆ ว่าให้เอาสากจุ่มหม้อ เอาจะเบาแห้ง มันสิถือผู้ใดผู้แถวนี่พี่น้องเอ้ย แล้วจุ่ม ลงไป เอาเด้อ ถือไฟโคกไฟเด็ด ตั้งหม้อก่อนพี่น้อง จ้า หวัดดีจ้า ฝนตก ฝนตก ย่าง เบ็ดได้กับพ่อใหญ่รุ่นแม่ตู้เขาไปคั่วในบ้าน นี่ คั่วล้างน้ำเกลือมาอย่างดีแล้วเด้พ่อใหญ่รุ่น อัน ซื้อข้าวปุ้นไว้ 4 โล ปัด เอาคักปานนั้นสิ ปันเอาบุญตัวกัน เอาคักหลายคน แล้วทีมงานใหญ่เนาะ บ่ทันได้กลับขึ้นมา สวัสดีครับ สวัสดีตอนเช้าๆครับพี่น้อง ล้างน้ำเกลือ พ่อใหญ่รุ่นพาพี่พาน้องไปชมบรรยากาศ เห็นเขางามก็เลยพาพี่พาน้องเบิ่ง ก็รอทีมงานอยู่ เปียก จักหน่อยก็มาดอก เปียก เปียก กองเขาอยู่ในพี้เด้อพ่อใหญ่รุ่น โอ้ย วางซั่น มาอยู่ในเปียกกันฝนพี้ โอ้ ย่านเขาใหญ่ว่าติ แม่น เอาจังได๋ก็เฮ็ดแนวอยู่แนวกินถามหมู่ซ้ำ หนาวเลยเด้มื้อนี้ ซ้ำหมู่มาเนาะ เสียกันหนาวเลยเด้หนาว สวัสดีจ้า แม่น้องไอจ้า ได้หยังแน่ล่ะนี่ เก็บผัก เอา เก็บผักมา หาขาดใส่ก่อน ถั่วโหระพา ใบบักโหด ทั้งพริกจ้ะ หลายๆแนวนะ ว่าสิได้ยินว่าสิได้กินแกงอัน กินเส้น มื้อนี้กินเส้น ได้เก็บผักมาไว้จ้ะ แม่น้องไผ่เด้ เดี๋ยวพ่อแม่น้องไผ่ก็กำลังนำมา โอ้ แต่ว่าสิเก็บทุกคนก็สิได้หลายอยู่ดอกพี่น้อง คนนั้นเก็บ คนนี้เก็บ บ่แม่นแนวอื่นเด้นี่ บักเกษตร พ่อบักเกษตรจ้ะ เก็บมาไว้แต่มื้อเช้าแล้ว โอ้ เตรียมการไว้แล้ว เตรียมการแล้ว คือพ่อแม่บรรจงว่า แม่บรรจงว่า โอ้ย บักเกษตร นั่นล่ะ อัน ก็ได้กินบักเกษตรปอกกัน นั่นล่ะ คือว่า อยู่ในกล่องในห่อเหรอ พ่อรุ่นเอ้ย มันบ่สดเนาะ แม่น บ่สดนี่ โอ้ย คักโพด คักโพด เนี่ย หน้าโปกๆเลยนี่ เต็มอยู่ๆ อันเถียงนา อยู่หัวหน้าเนาะติ แม่น บ่ได้ปลูกเกิดเต็มอยู่จ้ะ จัดผักเจ็ดมีสี่ใบกันเด้อพี่น้อง จ้ะ เปียกมาก เป็นได ฝนตกห้ ำ คือบ่นุ่งเสื้อกันหนาวคือหมู่ สวัสดีจ้า แม่น้องไผ่จ้ะ เสื้อกันฝนเปียก ได้กระต่ายยังบ่ลุกมานั่งกันนะท่านผู้ชม ตีนไก่จ้ะ โอ้ ปลาท่าไก่ กับลูกชิ้น มื้อนี้สายเส้นเนาะมื้อนี้เนาะ แกงข้าวปุ้น เอา อันนี้อัน แม่น้องไผ่ว่าสิอัน เอามาตัดเล็บพะนะ แต่ว่าเพิ่นตัดมาเรียบร้อยแล้ว โอ้ คือเฮ็ดดีแท้ ไปซื้อไส ซื้ออยู่เฮือนแม่ยายแพง โอ้ กลุ่มตะเวนออก เพิ่นเอาของสดมาขาย สาวออนอุมาพี่น้อง ออนอุมาผู้งามๆ ผู้งามๆนั่นล่ะ บ่แม่นออนอุมาสิงห์สิริเด้ว่าติ ติดถนน มีทุกอย่าง ผู้งามๆนั่นล่ะ เออ เฮ็ดดีตัวแล้วเนาะ แล้วก็ยิ้มหวาน เฮ้ย แม่ตัวบ่คือได้ยิ้มหวานนะ แล้วก็ยิ้มหวาน เอาแม่ลงไปเฮ็ดก่อนเด้อ เว้ากับม่วน เออ เออ เอากับม่วน ผู้ก็งาม คนก็งาม อันผู้ใดผ่านไปผ่านมาก็แวะอุดหนุนได้จ้ะ อยู่ข้างถนน ว่างามบ่งาม ไปแวะไปเบิ่งเลย ว่า เดี๋ยวสิบ่เสีย ขิงจ้ะ มีเพิ่นเอิ้นกระชายเนาะ บางคน เดี๋ยวแต่สิเอิ้น แต่ว่าเพิ่นเอิ้นขิงนี่ดอก กระชาย บ้านเฮาเนาะ บ้านเฮาเอิ้นขิง ต้องทุบจักหน่อย บ่ต้องตำดอกแม่น้องไอ้ เพราะว่ามันยังได้กินตอนนำแม่น เป็นตอนเลยนะ เออ เป็นตอนสิล่ะ มักตอนไม่กินกับข้าวก็แซ่บเด้ แต่ได้กินบ่ล่ะเฒ่า ไฟซะมาควนถ่อมๆ บ่คือเอาใส่เตาแก๊สเพียงแต่เฒ่า บ่ นี่ได้กินอยู่ เจ้อ อัน บ่ต้องห่วง เอาอันนี้มันแซ่บตัวพี่น้อง คันดังไฟนี่ สิกินควนแน่ว่า บ่เห็นนั่นของกฐินน้อยติ พุดลัวๆๆๆ อัน เอาเดี๋ยวเถอะติ เอามีตู้ก่อไฟจักบาด ดังไฟจักบาดกันเด้อพี่น้อง กฐินน้อยส่วนมากใส่ถ่าน จั่งหอมว่าติ แม่น อิหยัง แล่เท่าหยังนี่ล่ะ จ้า สวัสดีจ้า แม่น้องวันศิลป์จ้ะ โอ้ โห ซ้อนยางซ้อนกันคืออันขี่มอไซค์แท้ โอ้ย ยับไปเร็ว พอมีฮ่มนะ โอ้ อาศัยฮ่ม แม่น ได้คู่หยังล่ะ เพิ่นว่า เพิ่นถามนั่น อันนี้ อันนี้ฮวกพี่น้อง อันนี้ฮวก เอาขึ้นมือนะเบา ลูกอ๊อด ลูกอ๊อดติ เพีย เห็นไหม เป็นขาโคตร โตใหญ่ ๆ ใหญ่เป่งๆ นั่นน่ะ ตัวใหญ่ๆ เป่งๆ เอานี่ละคู่หนึ่ง ทางหนึ่งตัวนี้ เออ ได้คู่เป็นคู่ตัวนี้เนาะ ข้าวว่าเพิ่นได้คู่หนึ่งได้ทางพุ่น เดี๋ยวน้ำลงแฮงมันก็สิลงอีก แล่นสวยๆ อยู่ทางปากกัน ไอ้น้องไอ้ตับกุ้ง มันเป็นลงอีกแล้วบ่ จ้ะ แม่นผาดาง มาใส่อีกอะเดี๋ยว ผาดางบ่กลนหัวมันสิได้หลายกว่านี้เนาะ เอาอันเขากี้มาฝากย่าพะนะ ไปเมี่ยง เด้อ ว่าเมี่ยงเขา ว่าสั่นว่าซี่เถาะเด้อพี่น้อง เห็นเขาจีนอดบ่ได้ แนวมักเขาจี แม่วันศิลป์ซื้อมาฝาก โอ้ย จะมึงจักแนวญาติเพิ่นมักคักเนาะ เขาจีฝากย่า บ่แม่นเด้ เอามาเดี๋ยว คือมันล้มมวยติ ล้มมวยย่าบ่ได้เด้งานนี่ วัยรุ่น ฮะ หาแนวนั่นแนวนะย่ามักมาฝาก ไปกินแล้วย่ายืมเงินแหน่สิว่า เออ นี่สงสัยเด้อนี่ มันมีแผนบ่ที่นี่ ก็ได้ซื้อผาดางมาต้มปลาได้ย่า โอ้ บ่ได้ว่า โอ้ ย่ากระจกใบโลดแล้ว ปั่นข้าวจี่ ข้าวจี่ปั่นละ 100 โอ้ย ไปฮอด โอ้ หนักโลดข่อย ว่าติ ปั่นข้าวจี่ปั่นละ 100 ว่าติ พี่รุ่นมันใส่เบ็ดได้ แม่น แม่น ปาดโธ่ โอ้ มื้อนี้ ฝีมือครับ สิไปตัดเอาไม้ไผ่เด้อพี่รุ่นมื้อนี้ เอาไปหยัง ซื้อหยังมาพร้อม ไว้เฮ็ดเบ็ดตัว เตี้ย โอ้ย ไปใส่นำกัน ห้วย แข่งกันซื้อเปียงนี่อีก ซื้อเปียงละห้องแม่ เฮ็ดให้แม่น้องไอ้นำแน่เด้อ ขอเวลา เอา เฮ็ดเบ็ด หน้าไปหน้ามันได้บัดนี้ เรื่องเพียงหน้าเด้อบัดนี้ ห้ามข้ามเขตเท่านั้น เอาก็บ่ยากหรอกว่าไปใส่กับอันบักโคนกับมีตู้อยู่นี่ก็สิตอนละ 100 โอ้ ตอนละ 50 บาทตอนละเนาะ มีตู้กันว่าซั่น สิยากหยังกันวะ เออ กันใส่หน้าไผหน้ามัน เออ เฮ็ดเบ็ดแต่นำแน่ พี่โนดละเฮิงหลาย ยายกิจ เอาเลย ปาดพี่น้องเอ้ย เอาใส่น้ำเย็น น้ำเย็นมันจะได้กรอบแม่นบ่ แม่น มาขาไก่ขาใหญ่ๆ เด้อพี่น้องเด้อ โคโลเกเลครับพี่น้อง แต่ละขานี่ ผู้ว่าโพดแหดสามมื้อก็บ่หมดเด้อพี่น้องเอ้ย ขาใหญ่ครับพี่น้องมื้อนี้ มีแต่ขาอวบๆ ข่า ตะไคร้ ใบมะกรูด กระชาย พริก จ้ะ โอ้ ครบเคียง เอาเมื่อกี้เว้นว่าไก่แต่จาน จ้ะ ลืมเนาะ ลงไป ลืมจาน พี่น้อง คนได้บอกเลย บ่คือยานเห็ดเด้อพี่น้องเอ้ย เอารอสักครู่ครับ พอให้น้ำเดือดน้ำร้อน พอได้ตักออกเฮ็ดเครื่องแกงเด้อพี่น้อง นี่แม่นบ่ เครื่องแกงบ่นี่ แม่นจ้ะ ถ้าเบิ่งนำกันเด้อครับพี่น้อง สายเส้นครับมื้อนี้ นี่ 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 นี่ล่ะ พี่น้อง ประตูก็ลงรุ่นใส่เบ็ดได้ เมื่อคืนนี่แม่นบ่ แม่น ไปได้เต้าหวกวะ ได้เต้าหวก ได้เต้าหวก ไปคนละอย่าง ไอ้ก็แม่น้องไผ่ได้กุ้ง ได้กุ้งพะนะ ทางนั้นพี่น้อง ได้หวก นุ่นๆ ได้ปลาพะนะ เขามาร่วมกันก็เลยได้ เอา กินสุอย่าง หวกกุ้งปลาเพิ่นว่า เอากุ้ง กุ้งเขาอยู่แสน ฮะ บ่เป็นหยัง ข่อยว่าข่อยต้มได้กุ้งไล่มาเนี่ย เนี่ย โอ้ย ต้มได้กุ้งไล่มาพะนะ ไปบ่ ไล่มาพะนะ ไปบ่ อยู่ดอกกุ้งทางนั้นก็อีกเป็นตัวใหญ่แหม กุ้งทางนี้มันตัวน้อย หน้าไปหน้ามันติ หน้ามีกุ้งใหญ่กินนำเด้อ พี่น้อง หน้ามีกุ้งใหญ่กินนำเด้อ แม่น้องไอ้ว่าไปใส่หน้าไผหน้ามันพะ ผู้ใดว่า กุ้งไล่มาเด้ เออ อยากใส่ทางนั้นเด้ โอ้ ปลาคอพี่น้องเอ้ย ตัวใหญ่ครับ ลงไป นี่ละห้องมันได้แท้ละ เดือดแล้วพี่น้อง ปลาลงจ้ะ ยามมาข้างห้างสิเด้ เนี่ย มันห่วงไง ท่านเห็นห่วงอยู่ประตู เออ จังได้กระแตกกอใหญ่แท้ ๆ ยามเป็นห่วงเสียยามเลย โอ้ย บ่เสียก็ต้องเสียล่ะ เพราะว่าเราคุ้มให้เสีย ยาก็เห็นแล้วห่างๆ กำลังเปื่อยครับพี่น้อง กำลังเดือด วัยรุ่นเสียวนี่มาโซ่ครับพี่น้อง โอ้ย บ่ต้องไปเจ็บไก่เด้อพี่น้องเอ้ย บาดนี้พวกน่ะ บ่ปุ๋ยเอามาให้ โอ้ ใส่ปีนมาทางนี้ก่อนนะพี่รุ่น ปีนทางหน้าเพิ่นว่าเห็ด พวกน่ะ โอ้ย เห็ดงามคัก เก็บเอาขีด อันนี้พอเก็บแล้วตัวนี้ เรียกว่า แอลกอฮอล์ใส่มือก่อนเด้อ ว่าเฮ็ดได้ว่าซั่น ป๊าด เบิ่งเล่านั่นเปิดปากมันอยากออกแฮงพวกน่ะ เต็มก้อนอยู่พุ่นพี่น้องเอ้ย บ่ฮู้แล้ว โอ้ พวกน่ะ ว่าสิเฮ็ดไว้วิธีใดแม่ อยู่หั่นก็หลายอยู่เด้ อยู่หั่นก็หลายอยู่ เอา ออก เอาเลยบ่ได้เปลี่ยน โอ้ย ผ้าออกมันก็ออกทีเดียวตัววัยรุ่น แม่ ผ้าถุงพลาสติกนี่มันออก ทางน้ำได้บ่ มันออกทีเดียว มันสิเน่า เดี๋ยว โอ้ย เอานี่เป็นนั่นเนี่ย แม่มันสิ ก่อนได้จังเอา เอามีดปาดเลยบ่ได้กิน บ่ วัยรุ่น ทางอื่นมันออกบ่ได้ มันออกได้ทางนี้ แม่น มันออกสี่ห้าเกียร์เนี่ยพี่รุ่น แม่น เฮาดึงออกมันก็ออกอีก ออกอีก ออกแล้ว เฮาเอาไปส่วน วดอันขาข้างในมันออก นี่หาที่เฮาจังได้เอากิน แม่น ผู้ละคนก็เจ็ดแปดเทื่อพุ้นล่ะ ลักอันเสื้อแฮง เดินแฮง เอา เดี๋ยวผมจะขึ้นหาวิธีการออกกัน เอา พี่น้อง บาดนี้ เต็มหม้อ ตำพริกแกงเด้อพี่น้องเอ้ย บาดนี้ ใส่ใส่ละเต็มหม้อก็รอแล้ว เอาปานนั่นล่ะ กินแต่นี่ฮอดสามมื้อยังบ่หมดพี่น้องพุ้น เอาบุญเนาะ แม่น เอา ฝนตกฝนลงเด้อพี่น้องเอ้ย แหย่กันเขาจะเล็กจักหน่อยครับพี่น้อง ผู้ละคนว่าคือวางใส่จังซี่ มันฝนตกฝนลงครับ ตาม จ้ะ แม่น คนอีสานของเฮาจังซี่เด้อพี่น้องเอ้ย อยู่ท่าเนาะ แม่น อยู่ท่งอยู่ท่า กินอยู่ท่งอยู่ท่า อยู่ไฮ่อยู่นาพี่น้อง พี่น้อง แม่น้อยตำเนื้อปลาใส่น้ำจ้ะ นะ ใส่กันกับพริกแกงครับพี่น้อง แม่น ตำเครื่องแกงใส่กันกับเนื้อปลา โอ้ อายโถดๆเลยพี่น้อง บาดนี้ ลงไปครับ ล้างครกกัน เดี๋ยวสิว่าบ่ล้างครกคือแม่น้องไผเนาะ เพิ่นว่าอีก เดี๋ยวสิว่าบ่แซ่บคือมันบ่ได้ล้างครกนะ เก่าล้างครกแซ่บตัวพี่น้อง แม่น บ่ได้ล้างแต่สากซั่นละ ปรุงเลย โอ้ย พี่น้องเพิ่นเดือด เอา ลวกใส่จ้ะ ยินบ่เพิ่นว่า น้ำมันเบิด บ่ให้ล้างสาก ลูกสิหัวล้านพะนะ น้ำมันเบิดแม่น้อย แม่น ก็เลยไปตองปลาแดกนี่ใส่จ้ะ น้ำปลาแดกมันเบิด นี่ละน้ำสิละนัวปลาแดก นัว ตอนมันใส่พร้อม ตอนใส่จ้ะ อย่าไปล้างใส่หม้อ โอ้ มันถือไว้ สิหัวล้าน ลูกข่อยตัวผู้นอนนำแล้วสิหัวล้าน แน่ อันล้างครกติ เอา ยอดล้างครกล้างสาก เพิ่นว่าบ่ให้จุ่มหม้อพะนะ ล้างสาก เอา บ่ให้เอาสากจุ่มหม้อ เอา จะเว้าแฮง มันสิถือผู้ใดผู้แถวนี่พี่น้องเอ้ย จุ่มแล้ว จุ่มแล้ว วัยรุ่นออกฮ้อนแล้ว สิแม่นประตู จุ่มหม้อดูพี่น้อง เอา ลุงนุ่นเลยอันหัวล้าน โอ้ แนวโบราณเพิ่นว่าจั่งซั้นเนาะพี่น้องเนาะ เออ พี่น้อง หม้อใหญ่ต้องใส่หลาย หม้อใหญ่ต้องใส่หลาย แม่น ใส่ไปใส่มาล้างตุ่มใหม่ซะเปียง มันสิว่าเด้ บ่ เพราะว่าหม้อใหญ่ เจียลงไปแล้วเด้อพี่น้อง โอ้ย เดือดคักเดือดแน่ หม้อใหญ่เด้อพี่น้อง แก๊สมีตู้ครับ จ้ะ ชูรสจ้ะ อันนี้ชูรสเด้อนี่พี่น้องนี่ แม่น หม้อใหญ่ นี่น้ำยาปลาค่อใหญ่ครับพี่น้องมื้อนี้ โอ้ย เดือดดีครับ น้ำปลาจ้ะ ครั้งเดียวเลยเด้อเนี่ย โอ้ ครั้งเดียวทีเดียวเล่นบ่มีตู้ ใส่หลายเพราะว่าหม้อใหญ่ค่ะ ใส่ไปใส่มา จะใส่หน่อยๆนึงคือเข้มแต่ว่าเลย ต้องเข้มไปก่อนละ ยังสิถือกับน้ำยาข้าวปุ้นเนาะ เอา รอสักครู่ รอสักคราวเด้อพี่น้องเอ้ย บัดนี้รอสักครู่ ปล่อยมันเดือดคักๆเกิน ยังสิเอาต้นหอม เอาหยังลง จั่งสิซิมแม่นบ่บัดนี้ แม่น สายเส้นครับพี่น้อง มาเด้อครับ อันนี้ เห็ดปูรุ่นก็อยู่ในนี่เด้ เอา ว่าหันก็อยู่ ดึงออกแล้ว ทันทีได้อยู่หม้อแล้วพี่น้อง นั่น โอ้ โอ้ ใส่อันนั้นติ ให้เราฮวก ฮวก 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 เพิ่นว่า ทั้งปลาซิว ทั้งปลาเข็ง แล้วก็น้อย แซ่บๆ อุ้ย แซ่บ เฮีย โอ้น่ะ แม่น้องไผปอผักเกษตรครับพี่น้อง ทางนี้เด้อมัน นี่ ว้า คือเฮ็ดดีแท้ คั่วๆคือแท้ บ้าน มา เข้าท่าไว้พี่น้องเอ้ย กองจุบกลุ่มเลย ถ้าเพิ่นปอกขายก็โลบ่น้อยบาทเด้ แม่จิต เตี้ย โลจักบาท บ่แม่นเด้สิปอก แต่ปอกหลายหลายอยู่ แม่น ข้างสา บ่ว่าแต่อยู่ข้างสา แล้วอยู่นำหมู่นั้นก็หลายเติบอยู่ หลายคักหลายแน่ มีแต่ส่ำนี้ล่ะพอดี ในตรงๆพี่น้อง เพิ่นนั่นเอาไปให้ใส่ถุงไว้ตำปลาตำหยังไปจั่งซี้แหม เออ แม่นอยู่เนาะ ตำใส่บักหุ่ง กวน โอ้ย งามคักพี่น้อง ผักเกษตรบ้านเฮาเด้อนี่ ปลอดสารพิษ 100% ครับ บ่ได้ใส่หยัง งามคัก เกิดเอง เกิดเอง งามเอง มาอีกแล้วพี่น้องเอ้ย ฝนน่ะ จะแม่นดีคักดีแน่ จะแม่นดีตอนหลาพี่น้องเอ้ย เข้าตายแล้วยังมาพี่น้อง แม่นอยู่ นี่มันสิมาหยองกันแท้คนอีหลีบ่พี่น้องเอ้ย พวกน่ะ บึ้มๆมาแล้วพี่น้อง ซิมมานะพี่น้อง ซิม ซิม มานี่ฝนตกมาอีกแล้ว เอาลูกชิ้นมาลัดใจเด้อ เออ อยู่ เออ เดี๋ยวเอาแซ่บๆก่อนพี่น้อง ปลาสิก่อน เนี่ย สั่นแล้ว ไม่หมอได้ อันนี้แซ่บแล้วอันนี้ เอาเห็ดเผาะ เห็ดเผาะปะนี่ พี่น้อง เห็ดกะเผาะ ลงไป ออกเด้อ ถือไฟโค้งเด้อ ไฟสิ พี่น้องเอ้ย ฝนดีตอนละละ กวาดอะ เห็ดกะเผาะ คักขนาด โอ้ย มาอีกแล้วพี่น้อง ฝน ฝนก็ดี พี่น้อง ลงเลย ฝนตกแฮงพี่น้องเอ้ย หม้อก็หอมห่วยสุกแล้วเด้อพี่น้องเอ้ย บัดนี้ โอ้ย เบิ่งแน่ฝนแหม ฝนตกแฮงพี่น้อง ฝนตกแฮง มืดโคนัวเลยพี่น้องเอ้ย เพิ่นสิได้เปิดท่อไว้บ่พี่น้อง โอ้ ตีนไก่พี่น้องเอ้ย ลองฝนตกครับ แกงบ่พอก็ไปตั้งโต๊ะสังกะสีก็ได้ดอก เออ มาเด้อพี่น้อง ฝนตก มาแล้ว มานั่งตีคิวบับบับเนาะ ตีคิวเลยบับบับเลย บรรยากาศฝนตก ฝนลง ลงพี่น้องเอ้ย ลงก็ลงแน่ละนี่ ไปจุ่มกัน มา มากินของกัน เดี๋ยวครับพี่น้อง เดี๋ยวว่าไปไหนเด้อพี่น้อง ลงเด้อ ลงเด้อ พี่น้องเนี่ยกินข้าวปุ้น กินบ่บ่งอก็ได้เนาะ อยู่ มันหอม หอมบักพริกดิบ โอ้ย ข้างกินได้ไหมเจ้า เดี๋ยวจะพาไปถอนไม้เดียว จะได้ขอบคุณเด้อแฟนคลับทุกหม่องทุกบ่อนนะครับ ที่ติดตาม ขอบคุณทุกกำลังแรงใจนะครับ มื้อนี้ฝนตกลมแฮงครับ ฝากพี่ฝากน้องไว้เท่านี้ล่ะ อยู่ดีมีแฮงทุกคนครับ สวัสดีครับ